వేమూరికి చెందిన ఈసలాపురం చెంగారెడ్డి గారి భార్య ఈసలాపురం సరస్వతమ్మ గారికి ముఖ్యమంత్రి సహాయ నిధి ద్వారా 3,15,000 చెక్కుని అందజేస్తున్న గౌరవ చంద్రగిరి ఎమ్మెల్యే శ్రీ చెవిరెడ్డి భాస్కర్ రెడ్డి గారి తనయుడు యువనేత శ్రీ చెవిరెడ్డి మోహిత్ రెడ్డి. వేమూరికి చెందిన ఈసలాపురం చెంగారెడ్డి గారి భార్య ఈసలాపురం సరస్వతమ్మ గారు అనారోగ్య కారణంగా ఆర్థికంగా ఇబ్బంది పడి ఆపరేషన్ చేయించుకున్నారు. విషయం తెలుసుకున్న స్థానిక ఎంపీటీసీ మరియు వేమూరు వైసీపీ నాయకులు శ్రీ బి యోగానందరెడ్డి గారు వెంటనే గౌరవ ఎమ్మెల్యే శ్రీ చెవిరెడ్డి భాస్కర్ రెడ్డి దృష్టికి తీసుకొని వెళ్లారు. వెంటనే స్పందించిన గౌరవ ఎమ్మెల్యే శ్రీ చెవిరెడ్డి భాస్కర్ రెడ్డి గారు మరియు వారి తనయుడు శ్రీ చెవిరెడ్డి మోహిత్ రెడ్డి ముఖ్యమంత్రి సహాయ నిధి ద్వారా అక్షరాల 3,15,000 రూపాయలు మంజూరు చేయించి ఆర్థికంగా వారి కుటుంబానికి కొండంత ధైర్యం ఇచ్చి అండగా నిలిచారని ఈసలాపురం సరస్వతమ్మ గారి కుమార్తె ఈసలాపురం భార్గవి అన్నారు. గౌరవ ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డికి, చంద్రగిరి శాసనసభ్యులు శ్రీ చెవిరెడ్డి భాస్కర్ రెడ్డికి, గౌరవ ఎమ్మెల్యే గారి తనయుడు శ్రీ చెవిరెడ్డి మోహిత్ రెడ్డి గారికి, వేమూరు వైసీపీ నాయకులు మరియు బ్రాహ్మణపట్టు ఎంపీటీసీ యోగానందరెడ్డికి కృతజ్ఞతలు తెలియజేశారు.